안녕하세요 엄마새 할머니입니다. 강사, 한이수, 전예빈, 엄마 유정원, 손진무, 엄마 주은아, 진예형, 엄마 연아형, 이현서, 엄마 이현민입니다. 저희는 노래로 한마음을 만드는 엄마새 할머니입니다. 우리 아이들이 부르는 감독님의 동영상으로 관광해 오실까요? 여름 햇살 시커멓고 도시 도시 자란 황토리 하늘 햇살 맘껏 먹고 쨍쨍쨍 영원한 황토리 아주 고기 사이로 살짝 얼굴 내밀고 세상 한국여 파란 하늘 예쁘구나 맑은 공기 싫었구나 다른 색깔로 남은 빛이 되면 좋구나 빨간 감이 이렇구나 내 추열면 참스럽다 하늘 세상 풍경한 세상 좋구나 바깥에서 맘에 들어 얼른 잡고 싶은 황토리 우리가 갖고 난다운 세상 밖으로 나온 황토리 그리고 공연 나온 황토리 이 엄마들은 알토에서 두 줄이 나오잖아요 보슬 보슬 오 100점 한 번의 입 tras 감사합니다 고맙습니다 고맙습니다 감사합니다.